हेलो फ्रेंड्स, वेलकम टू चैनल। माय नेम इज वरप्रसाद, यू आर वाचिंग वरप्रसाद वरम चैनल। हेलो फ्रेंड्स, दिस इज वरप्रसाद। मीरु वरप्रसाद वरम चैनल चूस्तुन्नारु। नेनु मानकोंटकु वच्चानु। प्रेजेंट वच्चेसि पक्कन कनिपिस्तुंदि कदा अंबेडकर् स्टाच्यू, इदि मनकि ग्राम पंचायत। सो इक्कडि नुंचि मनकि वाक कोडुकुतोनि वच्चानु। पक्कन चेरुवु उंदि, ग्राम पंचायत वे करीमनगर टू वरंगल वे मेन रोड की आनकोटी पकना चरव चूसर कदा फ्रेंड्स। मानकोंड एंट्रेंस ऊर की इकड़ मानकोंड चरव उ अटी बस स्टैंड लाइटे इक ग्राम पंचायत उ सो अंबेडकर् स्टाच्यू मानकोंड गड़ी चूसर कदा उ मानकोंड ग्राम पंचायती गड़ी पक्ने इकड़ एलआरएस पटोर फ्रेंड्स। इधर इंड एंट्रेंस भागम लपट बाई उ ने पुटन इनमें सीट नंबर सो मानकोंड पकन कल्याण मंडपम सो प्रस्तम इदंता प्लेस अंत अड़वीला मारी मोतम चटू चेमल तो इंटर वनकाल मोतम निंपी सो मत ग्रीनरी उ फ्रेंड्स। इल्लू कप्पू इला कूली सिचुएशन इल्लंत ओपन इला आई सो मंट पकना चुटप कल्याण मंडप उ सो मैं कांपौंड वालों वनकाल लपट मतलब चटनी विरीपाई सो मेम उम्मीदों कटो नि वर्ष पड़ने वाले अगर लपट बाई उ बाई अंदर कूलिपोई सो राजेश्वर अंकल ने चाल चूस मल्ल आफ्टर लांग टाइम सो इधर बुग्गल रमेश क्लिनिक This is my house. So ప్రస్తుతం చూస్తా ఇదంతా మానకొండ పక్కనేది మందిరం గుడి కట్టారు. ఈ ఏరియాలన్నీ డెవలప్‌మెంట్ అవుతున్నాయి ఇంకా ఆ బ్యాక్‌గ్రౌండ్ ఊరు. మా ఇంటి పరిసరాలు फ्रेंड्स। मैं इल्लू कप्पू चूसर कदा ऐक्चुअली मट्टी गुना उंडेदी सो आ गुना मैं तीस मल्ल बेंगलूर गुना वेसुकुन्नामु सो मा चेतुलारा कष्टपड़ी मैं वेसुकुन्ना इल्लंडी कप्पू सो अब चाला कष्टंगा उंडेदी मा सिचुएशन लो सो दीन परिस्थिति प्रस्तमंता कूडा कोतुलन्नी पीकेसाई मीद सो इदि पक्कन उन्न कल्याण मंडपम इदंता कूडा टुवर्ड्स अंता कूडा इदि मानकोंडर विलेज अंडी इप्पुडे पात इल्लनि तीसेसि कोत्त इल्लु अवुतुन्नायि मानकोंडर्लो कूडा इदि मन हनुमान टेंपल नीर हनुमान वीधि अंटारु सो ने पुट्टिन प्लेस पक्कन ऑलरेडी डिस्मेंटल बिल्डिंग प्लेस वे इंदो ने पुटा अंत अब मेमिद रेंटे इतम ओन हाउस अंडी सो ने सूर मानकोंडूर सो प्रस्तमेंटे इल्लू स्टेज उ अंत ने स्टेज नीचे पैकोचा अने चूपा के वीडियो चूपड़ना सो पुटन ऊर मानकोंडूर डिस्ट्रिक्ट करीमनगर तेलंगाना स्टेट सो ने पुटे आंध्रप्रदेश उड़े इप्ड तेलंगाना मारी सो इध मानकोंड इक चूसर कदा इंटर पुटा अंत मे इनपूर सोंत नानमोल अगर चरव दर उ ना पुटा सो प्रस्ताव की मोतम डिस्मेंटल सो ने पुटन तरह माला को पकन कूसर कदा दिस इज मई हाउस मानकोंड सो इत इक पक्ना कल्याण मंडपम पक्न वालू इक डेली आटोल रेग्युर वाला गोड़क ताकि वाल इक इन गोड़ कूल प्रसेंट सिचुएशन इला सो इंटला इन चटल तो वनमला अड़वीलाइपिंद मे इंट दादापू इन 20 इयर्स अने इंदे इंदो पुटी पे इंटर चुनाव स्टडी अंत इक कंप्लीट चलो करीमनगर सो इन चूदा मतलब शीतलावस्थक इलांट पोजिशन सो दूसरे बाधाक उ
సో చిన్నప్పుడు ఆడుకున్న ఇల్లు పరిస్థితి ఇలా ఉందని చెప్పేసి. సో ఎవరైనా కూడా కష్టపడింది పైకి రారండి. అంటే చాలా మట్టుకు జనాలు అంటే ఉంటారు బంగారు స్పూన్తో ఎవరు పుట్టారు, కష్టపడితే తప్ప పైకి రారు. కొందరు ఇప్పుడు మా ఊర్లో ఏదైతే మనకుంటలో నేను కష్టపడ్డ తీరు ఇక్కడ నుంచి కరీంనగర్ అప్ అండ్ డౌన్ వెళ్ళి చదువుకునేది, కరీంనగర్ డైలీ అప్ అండ్ డౌన్ బస్కి వెళ్ళేది, ఆర్టీసీ బస్కి వెళ్ళేది. సో ఎందుకు చెప్తున్నానంటే చాలామంది మాకు ఇది లేదు అది లేదు ఇన్స్పైర్ అవుతున్నారు. సో ఇక్కడ ఏంటంటే నేను మా ఫాదర్ అంటే ఇంట్లో మా ఫాదర్ ఎక్స్పైర్ అయ్యారు, మా అక్కయ్య పెద్ద అక్కయ్య ఎక్స్పైర్ అయింది. సో ఆ సిచ్యువేషన్లో ఏంటంటే అప్పుడు అసలు దహనం చేయడానికి కూడా డబ్బులు లేని పరిస్థితి మా ఫాదర్ ఎక్స్పైర్ అయినప్పుడు. ఎందుకు మీకు చెప్తున్నానంటే ఇట్స్ నాట్ లైక్ మనం ఎవరు కూడా అందరూ లగ్జరీగా ఎవరు ఉంటారు, కష్టపడితేనే పైకి వస్తారు అనేది చెప్పడానికి నేను నా లైఫ్ ఇస్తానని మీకు చెప్తున్నాను. సో దీనివల్ల ఏంటంటే ఇక్కడ నుంచి నేను కంప్లీట్లీ సో ఎవ్రీథింగ్ ఐ లర్న్ ఫ్రమ్ హియర్ ఓన్లీ. సో ఎప్పుడైతే నా స్టడీ కంప్లీట్ అయిపోయిందో అప్పుడు దాని తర్వాత మా ఫాదర్ ఎక్స్పైర్ అయిన తర్వాత ఐ వెంట్ అగైన్ కరీంనగర్ హైదరాబాద్ వెళ్ళాను, ఇంకా మార్కెటింగ్ చేశాను, అవన్నీ చేశాను. ఎంఎస్సీ మ్యాథమెటిక్స్ నా స్టడీ వచ్చేసి ఇంగ్లీష్ మీడియం చదువుకున్నాను నేను. సో వెన్ ఐ వాజ్ నైన్త్ మై ఫాదర్ ఎక్స్పైర్ యాక్చువల్లీ. సో మీకు మెయిన్ మోటివ్ ఏంటంటే మనకి ఏముంది అని కాదు, మనకున్న ఆపర్చునిటీ ఏంటి, అందరికీ చేతులు కాళ్ళు సమానంగా ఉంటాయి. సో మనం కూడా ప్రయత్నిస్తే ఏదైనా సాధించవచ్చు, మన లోపల కసిగా ఉండాలి, నలుగురు మాట వినకుండా మనం ఏం చేయాలనుకున్నా మనం నిర్ణయించుకొని ఆ నిర్ణయం చేసినప్పుడు మనం సాధించగలుగుతాం అని చెప్పడానికి కోసం అని చెప్పేసి నేను ఇవాళ నా లైఫ్ హిస్టరీ అనేది నా లైఫ్ ఏంటి అనేది చెప్తున్నాను. సో ఇది నా హిస్టరీ. సో ఇక్కడ నుండి ఇప్పుడు ఈ కారు, ఈ ఫారిన్ ట్రిప్స్ ఇవన్నీ కూడా నేను సొంతగా సంపాదించి చేసుకున్నాయి. మధ్యలో ఎవరి సపోర్ట్ కానీ, ఎవరిని దగ్గర అప్పులు చేయడం కానీ, ఎవరి దగ్గర కానీ వెళ్ళడం కానీ, డబ్బులు తీసుకోవడం కానీ, ఎవరిని వినియోగించుకోవడం కానీ ఏది చేయలేదు. సో ప్రజెంట్ యూట్యూబ్ కూడా ఏంటంటే ఇట్స్ మై ప్యాషన్, ఇట్స్ మై హాబీ. నా చిన్నప్పటి నుంచి కోరిక అనమాట. బట్ ఆఫ్టర్ అన్నీ నేను నెరవేర్చుకున్న తర్వాత నేను మళ్ళీ యూట్యూబ్లోకి వచ్చాను. సో ఇదన్నమాట లైఫ్ స్టైల్. చూశారు కదా, కష్టపడితే పైకి వస్తారన్న ఉద్దేశంతోనే నేను మీకు చూపెడతాను. సో ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కొరకు నా ఛానల్ సబ్స్క్రైబ్ పక్కన బెల్ బటన్ కొట్టండి. కీప్ వాచింగ్, విల్ మీట్ అగైన్ ఇన్ ద నెక్స్ట్ వీడియో. సరే మట్టి వర్స్ కరీంనగర్ మళ్ళీ బయలుదేరాము ఫ్రెండ్స్. మీతో నా లైఫ్ హిస్టరీ పంచుకున్నాను. సో కానీ లైక్ సబ్స్క్రైబ్ అండ్ షేర్ వరప్రసాదరం ఛానల్. కీప్ వాచింగ్.